नमस्कार, जोहार, सबके स्वागत है मोर YouTube channel indigenous आदिवासी में। और आज हमें दोस्त जन मोर संग सब मिल के सबे हमें पहाड़ जाती, असम नागालैंड बॉर्डर के ऊपर जाती। तो आज हमें वहाँ हमार संग एक जन के लग पाबे और वहाँ हमें जस्ट एक छोटो मोटो पार्टी अरेंज करी, पार्टी खातिर जाती। सो मोर चैनल में बने रहबा और लाइक, कमेंट, सब्सक्राइब करे नहीं भुलाबा। चला आगे देखते। এখন দোকান ঠিন পৌঁছলে কেইটামান আমাৰ খাদ্য বস্তু উঠাব দোকান সে আৰু এয়া আমাৰ ডাঙৰীয়া কেইটামান খাদ্য বস্তু উঠাতে দোকান সে। এনে আমাৰ পাर्टी सब रोई कहाय तो पूरा बेटा बहाय जे आज हमें धमाका से पार्टी करबे बोल के। तो देखबो आगू দিয়ে কি হতে। খালি অলপ বতৰটা অলপ ডাৱৰীয়া হৈ আহে, ৱেডাৰটাকে অলপ ডাৰ লগতে পানী চানী গিৰাই দে হ'লে আমকে ভিঞ্জ ভিঞ্জকে পাৰ্টি কৰে হয়। কে জানে খড়ি চড়ি ভিঞ্জ যায় হ'লে আগুন চাগুন জ্বালাইক পারবই না নাই, ওটাই আমার একটা চিন্তা। হ'লে আমি দিবাকে বতৰটাকে বাৰে কিবা কুচে খোজত আৰু কিবা কাহি মানে। বতরটা তো কোনো একদম এটা বতরটা একদম হামকে দেখেই মানে এখান ডাউরিয়া গম পাচ্ছি। আর এটা না সানশাইনও নি হয়, না একেবারে মানে পানিও নি হয়। বস্তুটা হেসনে রাখি তাকে আমি ভালসে এনজয়মেন্ট করি। আর ভগবান এটা হেরিটাকে बनाए दे, মানে বতরটাকে এসে ডাউরিয়া बनाए दे ताकि हमें ভালসে এনজয়মেন্ট করবো। तो हमें एकदम भगवान के बहुत बहुत thank full कर कर। আৰু আমি পুৰা ফুল তৈয়াৰী से जाती যে पार्टी में कोनो रोक टोक नहीं হয় আৰু পাৰ্টিটা हमें ভালसे मनाए ভালसे घुराए পারবে। তো রাউরেমান বানে रहबा আৰু দেখবা আগে দিকে কি হওয়াতে। पहाड़ के वीडियो के देख पाता नज़ारा, बहुत ভাল नज़ारा हमारे यहाँ से। और राउरे मान के अनुरोध करबो, एक बार जरूर आबा, विजिट करबा, बहुत ही मज़ेदार जगह है केटा। এটা है कि हमारा आसाम और नागालैंड के बॉर्डर एरिया है এটা। তো এখন আমি আসাম মে আহি বৰ্তমান। এখন আমি অলপ দেৰি পিছে নাগালেণ্ড বৰ্ডাৰ। তো हमके अगुवाई का होता है আৰু কেইটামান খাদ্য বস্তু দোকান से কিনেক লাগিন রই খায় আমার সাথী মান। তো এখন আমি নাগাল্যান্ড ঢুক গেলি আর এই নাগাল্যান্ডের নজারা দেখা খুবই সুন্দর, মানে স্বর্গর কোলা গেল ঢুকলে। তো यहाँ हम একজন লগরকে ঘর যাতি, তো লগরটাকে ले যাবো। তো হয় আমরা गाइड रास्ता में। तो এখন বর্তমান ओकर घर जाती, फर्स्ट के लोग कर लेबै। शायद ये सिचुएशन टाइम में ভালে আহে, রাইট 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 যাইছে। তো আমার ড্রাইভারটা রাস্তা নিয়ে জানে আহে না লাগে, दिल्ली से আহে। এখন আমি বর্তমান পৌঁছলি আর ঘর এটা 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 পৌঁছলি। আমার লগরটাকে লগ পালি এখন। ये ओबेद नाम है केकर, ओबेद पैटर्न। सो ये हमके गाइड करी, जगह तक रास्ता दिखाई दे और पीछे उठिन से हमके छोड़ी। आज तो हमके कंपनी का नहीं पड़ी, तो बहुत অলপ काइंड रहे, तो हमके जगह तक पहुँचाई दी। तो तবে माने रहबा। तो हमार पार्टी सब आए पहुँचल है। এখন এখন हमके गाइड करत है मिस्टर ओबेद, गाइड करत है, जगह तक गाइड करी। बेलेग जन লগर के मिलाई दे हमके, तो हमके पहाड़ दिखे लेके जाए। तो हमें बहुत और बाइक हर के देखा किरको मॉडिफाई कर रहे और। যেটা নাকি বাইক চালাতে ওরকম বাইকে পাহাড় রাস্তা में बेस्ट नागालैंड में বলে বেশি প্রিফার করেন এরকম বাইক। আর দেখার সাউন্ডটাকেও কীরকম ওলাতে বাইককে। এনে সব खेती तो उतना नहीं करे ना, তামোল বেশি লাগা है पीछे। তো ও কি গাছ কাহে না না ওটা? हाँ, रबर गाछ लगा है। रबर खेती बेसी करे ना, प्लांटेशन में सब बेसी प्रिफरेंस देना ওটা में। আর তার ভিতরে ভিতরে के रास्ता सब বানাতে পাকা। बहुत ही सुंदर जगह है এটা। দেখা সব দিকে রবর खेती करे আর অবেদ কেরো ঢের রবর खेती है। आपने 1500 बीघा মান रबर खेती है। तो ई में एनकरेज हो रहेला, तो आज आवे नहीं पारबो गाँव से। रबर खेती में काम है गाँव से वाले हुआ অলপ टाइम दे। तो हमके मीट करे हमार संगे वो पार्टी में रहे नहीं पारी। তো ওটা খাতিৰ আমি অলপ দুখিত, কিন্তু কোনো নাই, ই বেলেগ জন লগৰ চাগে লগ কৰোৱাই দেই। চিনিলা ওকে हमें। আৰু দেখা বহুত ही सुंदर नज़ारा, মাঝে মাঝে प्लेनो है यहाँ। पहाड़ के व्यू एक बार दिखा दूँ मैं। जौन जगह पे जाते हो तके रोनी का है ना, रोनी बस्ती। ये অলপ চায় খেতিও কৰে, यहाँ चाय के বাগান है। অলপ चाय के বাগানো দেখ পাতি हमें অলপ অলপ আসাম রকমও লাগি আছে। बहुत ही खतरनाक रास्ता है सब। বোকা হয়ে হলে বোকা দিনে আবেগ নি পারাইলা। এসব यहाँ জিপ সিপ গাড়ি সবে আवेला এরকম রাস্তা में। আর যেরকম ওকার ফটফটি বাইকটা, ওসব বাইকে আवेला। আমার রকম বাইক সব काम नहीं है। তাহলে तोहरे के आगे बताए देतो, पहाड़ दिया आबा हले जिप सिप गाड़ी लेके आबा और এরকম ফটফটি বাইক এরকম लेके आबा। পাহাড়টা দূরিয়া से बहुत ही सामने দেখাইলা, কিন্তু যাতে রাহলে পাহাড়টা ভাগতে দেখা দূরিয়া। और जंगल में सर्वाइव करे तो बहुत इजी है। बहुत किने यहाँ वस्तु पाएला, ग्रीन वेजिटेबल सब पाएला। यहाँ यहाँ पटना पूरा करेला, यहाँ से बहुत पटना सप्लाई जाएला। लेकिन बाहर गोटा पकना लगी न, गुड़ा पकना लगी, सब रकम पकना या गिट्टी पकना लगी हुआ काम में लाएगा है। बहुत ही टाफ रास्ता, কিন্তু ভাল লাগতে। তো यहाँ ৰখা লাগে, यहाँ সাইড লগ পাবই हमें আমার আরেকজন মিস্টার আপোনালোকে। তো আমার লগৰ के छोड़ दिला, रास्ता दिखाई दिला और फोन कर दे। वो रास्ता में निकल रहे कहाँ से हमारे लोगों का। तो हमें जाते हैं और पहाड़ किनार किनार। এটা एक्चुअली রাস্তাটা হাইওয়ে বানাত হয় এটা। আৰু সেয়া বহুত বহুত কাম আহে এটা। এই বছর পিছে নাগালেণ্ড পুরা হাইওয়ে হয়ে যায় এটা একদম। হলে সোনারিটা কানেক্ট করি ওদিকে মুকুচুং কাহা কাহা ওলাই যায় এটা। তো ডিমাপুর এদিকে সে শর্টকাট আবেক আবেক পারায়, নহলে नागालैंड के गाड़ी सब एक पाक आसाम ढुक के घूर के जाए खोला, एक पाक वन राउंड मारे खोला। तो सबके प्रॉब्लम नहीं है। তো এটা রাস্তাটা কমপ্লিট হয়ে গেলে। বেড়ায় যাহায় রাস্তা বেড়ায় যাহায়, তো सबके हमें रोई खाई एखन। तो खाली संगे आवा, पहाड़ में ढेर रास्ता है यहाँ और ढेर रिक्सी यहाँ, बाघ भालू हाथी सब है। तो होले हमें सबके खाली संगे संगे आवा। के जने रास्ता में बाघ साग खाई नहीं होले हमें काहे नहीं पारती उठा। হলো রই কি सबके। এক টুকরা হলেও সবকে শরীরকে কিবা পাবো সোচকে হিয়া। তো আমার কাইজন পার্টি সবকে রই খায় আর আমার লগরটাও আগুনকে রই খাহে। তো কেखे रखबो? तो उठिनटा तीन जन के रखाई दिली और हमें तीन जन आगू आग बढ़ के आवती। तो हमार লগरटाও रास्ता में रोक रहा सोचत है, सोचत है माने रोक रहा काई है। तो हमें आते आही आगू में शायद मोके एक बार उके कॉल कर ले कोई आतुंगो के। তো মই মোৰ চাংটাকে ফোন কাৰবো কাহাত ৰহো আৰু ওকে লগ পাই গেলি অলপ 10 মিটার মান আগু আইকে। তো এখানে हमके ও ওকাৰ টঙ্গি ঘৰ আহে উপৰে হুয়া কিবা ডাঙৰ বাড়ি বানাতে ও আৰু বহুত ডাঙৰ এৰিয়া আহে, একটা পাহাড়টাই একাৰ হেকে। তো ও পাহাড় উপরে हमें उठो थी, বহুত মানে একদম খাড়া আহে পাহাড়টা, বহুত আনসা लगत है উঠকে। আৰু হিয়া ই কি লেম্বু টেঙা খেতি কারি সোচাতে, যোন লেম্বু টেঙাটা গোটা 12 মাস ফারেলা, ও লেম্বু টেঙাটাকে ও খেতি কারি হিয়া। তো চলা, हमें ऊपरे से অলপ ভিউটাকে দেখাবো মই। আৰু यहाँ উঠেক লাগিন বহুতে কষ্ট, বহুত কষ্ট লাগতে উঠে, একদম মানে গড় সব দুখাই যাতে। একদম একদম রাস্তাটাকে জেসিপি से কোড়া লাগে, অলপ মানে পাহাড়কে গোল গোল ঘুর के উঠে হয়লা। ভিউ। तो हमें यहाँ आके অলপ দেৰি ৰেষ্ট करली এই জেগাটা में। এখন আমি যাব তো পাহাড় দিকে, পাহাড় দিকে যোন দিকে নদী है সেদিকে যাব। তো নদী দিকে हमें ওদিকে যাই প্রিফার करती, মানে কি লাগি वहाँ पानी सानी के सब के सुविधा पुआই हूँ। बहुत खाड़ा जगह है এটা, नाभे को बहुत कड़वा। तो यहाँ डेली अप डाउन करते रहले तो एक्सरसाइज नहीं करले हो तो हेल्थ हेल्दी और रहबे तो पूरा स्ट्रॉन्ग रहबे। डायरेक्शन देखाला हमके आरो हमें एखान आरो ভিতরে যাতি नदी दिকে, जहाँ नदी के तीरे तीरे उदगे पानी पाबो हमें। तो उदगे पानी सानी के सब सुविधा হয়। তো নদী দিকে আমার যাওয়ালটা বেহতর। মই এখন বেলেগ গাড়ি में बैठो আর ওই ড্রাইভারকে তো অল্প কনফিডেন্স নাখে, আইনে ঠেটেলে গাড়িটাকে। নতুন বাইক কিনে আদমিটা হলো, আইনে পছড়া গাড়িটাকে। জানো थे पहाड़ में उठे कोई এর স্কুটি ले আইনে, মানে বেয়াকে আরো বেয়ায় কারবো सोचती নাকি। ভাল गाड़ी के पहाड़ लाली चला के टेस्ट ड्राइव करे लगे, ये आदमीटा आइन है स्कूटी मारा के। মই হলে বহুত দুখিত হৈ কাৰ চাগে নিৰাশ আহোঁ। আৰু নেক্সট টাইম ইখে পাৰ্টি যদি স্কুটি আনি হ'লে এখান পাৰ্টিয়ে কেঞ্চেল করবাই হয়, এখে উঠিছে হেৰি घर भेजाए देखो। तो हमें बहुत ভিতরে आवती यहाँ और प्रोटेक्शन खातिर हमार ठिन आहे কাটারি চাটারি আহে আৰু কোনো নাই, মোবাইলটা আহে। কলডিল কেখান পোৱাইল নে না পাহাড় লালি এখান পোৱাই? এটা সিজন একবার পানি গিরাল পিছে কলডিল পোৱাই নে? বহুতৰ কলডিল পোৱাইল আহিয়ে আৰু বহুত स्वाद भी লাগে। पहाड़ के কলডিল एक नंबर वेजिटेबल है, बहुत विटामिन পোৱাইলা কলডিল में। কলডিল খাই লাগে, ওটাকে ধরে পড়াই के চাটনিও বানাই के খাই খোয়াল। আৰু ভেরাইটিস ডিশেস আহে, যেরকম তোহরে কলডিল के ভাজি বানাকে খাবা আৰু দাইল সাথেও মেশাইকে খাবা, বহুত রকম আইটেমস আহে। यहाँ रास्ता में एक गाड़ी राख दे यहाँ ब्लॉकेड है, तो हमके অলপ নামে को हियाँ। झन हमार डांगरिया आवत है। ये सब बोतल सतल खाए रहा, स्प्राइट बोतल। हमें कोनो नहीं आए नहीं खाए के लगिन, जस्ट स्प्राइट के आए और स्प्राइट से हमें यहाँ पर पार्टी करबै আৰু কিবা মাংস মান আহি এটা দেখাবই বাৰু কিরকম বানাবো। আৰু ভিউজটাকে দেখা ধরে ইয়া মজা ভিউ এটা একদম, মানে ফ্রেশ এয়ার, মানে অক্সিজেন নি পোৱাই কেন হিয়া কথাই নাই। এলা ফেলা অক্সিজেন, আপনি ফেকাই ফেকাইকে অক্সিজেন লেগ পারবে। আর হিয়া ছোট মোটো জিনহর বাড়ি এদে জিনহর এখানে নিয়ে ফাইরে হিয়া। এটা নাগাল্যান্ড মে কায় हमार नागा भाई सब। और पुटूस जोड़ है पहाड़ में, हमें पुटूस जोड़ देखे के पाथी। আৰু এখন আমি মাঝে অলপ ছোট মোটো নাদি পাই গেলি। তো দেখো তো, নাদি পালে মানে আমার আদিবাসী আদমি সবকে রিঝে লাগি যায়। तो और एक यूट्यूबर के हमें देख पाते, मिस्टर देवनिस तिर्की, वो जाते। तो एकर चैनल के नहीं जानल हले जोहार आदिवासी ब्लॉग लगे। सबे एकर चैनल के सपोर्ट करबा, लाइक, कमेंट, सब्सक्राइब करबा और एकर वीडियो जरूर देखबा। बहुत इंटरेस्टिंग वीडियोस बनाए लाई। तो रास्ता में पानी पाई গেলি, অলপ ভালে লাগলা কামকে গড় চড় ধোৱাই হ'লে। একদম মানে एकदम एडवेंचर लाइफ में होके लगे। मैं तो छोटो से एडवेंचर करते आवत हो, बोले बहुत মানে এক্সাইটেড রাহো না এডভেঞ্চার লালি, বহুত ভাল লাগিলা। আৰু এনে ভিতরে ভিতরেও বহুত রাস্তা বেয়া, কিন্তু এনে একদম মানে গাড়ি জায়গা লোকে যায়লা। আমার এরকম ফচড়ো গাড়ি নহয়, একদম ভাল হেভি হেভি গাড়ি সব ঢুকেলা হি। और एमान एखान तकले लाइक, कमेंट, सब्सक्राइब नहीं करे होले सब्सक्राइब करबा, करेक्ट नहीं भुलाबा। এটা হাইৱে বানা ঠাই নে? হাইৱেটো এটা নহয় নেকি? ও আগুক এটা হাইৱেটাকে চললি নে? এই ছোট হাইৱেখন। আরো পাহাড় আলে একটা ভুল নি করবা, যেরকম আমার একজন दादा भूल कर दिले। কমতি তেল ভরাই के आवेला बाइक में। जानो थे, गाढ़ा डिपा, ऊंचा नीचा পাহাড় পারবা থেকে আর কমতি তেল ভরাই के আহে আর এখান ইয়া দুঃখ কারতে। মই তো সইচ রহ অলপ দূর যাব গাঁৱতে। ওহেলে মই কাহো না, পাহাড় আলে রাওরে মান পুরা ফুল তৈয়ারি से आबा। পাহাড়টা দেখাইলা সামনে, কিন্তু ভাগতে যাইলা সামনে আতে रहले। নহলে আৰু হিয়া এটিএম সেটিএম নিয়ে আনবা, নি চালেলা হিয়া সব জোগাড় करके আনবা হিয়া। আৰু আমার দাদাকে পুছবই কিরকম লাগতে এনে আইকে, আৰু নিজের অনুভবটাকে বাতায় আৰু हमें पार्टीটাকে কিরকম। तो हमने देखली, निश्चय बहुत बढ़िया लगले। और देखे गए से सामने हल, फिर भी हमें लॉन्ग कट में आके पहाड़टाके देखली। तो राउर मान के आशा करेला कि हमार पहाड़टाके देखे का पाए और नागालैंड के व्यू। और जहाँ ऊपरे जाएगा हले ऊपर भी लगবে, तो हमें नीचे नीचे घुरती बाइक में। तो की कहे ना एडवेंचर न, की कहे ना बाइक एडवेंचर रहे, जहाँ ना है कोड़ाल माटी में उठाई दिली बाइक। और जाना की कहे ना ওটাকে কর টানেল যে গাড়িটা। जेसीबी का है नुके। जेसीपी में है रास्ताटा बनाल रहे, तो ओकर खातिर गाड़ी सब অলপ बेकार है। और माঝে हमें पाए रही অলপ नदीटा धोआई लेली। तो मोर आशा है तोहनी हमनी के डांगरिया के चैनल के निश्चय देखबा और कंप्लीट करबा। धन्यवाद। नदी नदी जाती एखान बाइक चला के पहाड़ में जाती। और हमें একটা पहाड़ रास्ता में आवती, तो नदी के रास्ता में आवती। लेकिन नदी नदी जाए कोते हमके यहाँ बहुत कुछ होते फकना सब। और मैं देखो था, मैं खाली गोड़ में आहो। सैंडल पिंधले हो, सैंडल पिन के जाए নোৱাৰে, কেলেকি यहाँ পাখনা বহুত জোর কুচেলা। আৰু यहाँ মাছলি সবও আমি দেখ পাচ্ছি একটা দুটা পার হতে যাতে। আৰু के कहाँ कहाँ है, केकरो हिसाब नहीं है। हमें रास्ता बेड़ाते, हमें नदी नदी जाते और কিছুমান পাহাড় উপরে উপরে যাতে। তো हमके डायरेक्शन दिले যে नदी नदी आले हमके पाई যাবা बोल के। तो हमें नदी नदी पुनाही। तो शायद नदी किनार ঠিনে हमें पार्टी खातिर बोठे होई। बहुत ही स्लिपरी, एकदम संभाल के आवे कोला। यहाँ गिरले नाक मुख समान हो जाए यहाँ। और मैं यहाँ কিছুমান एनिमल्स के पांजो देखलो साइड में उঠিনটা। यहाँ बाबा ওলাই रहे, তো অলপ মোকে यहाँ रिक्सो लागत है। चलो, काहे नाने, डराई के रागो में जीता है। তো মই এখন লেফট মারবো ন রাইট দিকে যাব, তাকে চইচ নি পাতো। হলো মই এদিকে তো গাড়ি যায় না। ওই ডমিনিক, ডমিনিক, অ চলা। তো মই একবাৰ হালা কাটলো, তো আগৰ দিকে নিকলনা আছো। মই নাদিকে छोड़ দিলো। এখন মই जंगल रास्ता में जातो और हमके कहा था जल्दी जल्दी आवा। এরকম रास्ता में बहुत ही खतरा लागेला, কিন্তু उपाय নাই, देख के चले पहला रास्ता में। तो और हमें नदी के पाई गेली। तो এটা जगह में মই একবাৰ আই रकम तो लागत है। आगे यहाँ কিছুমান আদমি यहाँ पिकनिक खाई रहा है आगे। এটা পার্টি করে বস্তু সব সব আইনি। আমি খালি আমি একটা বস্তু আনেক ভুলাই গেলি, যেনেকে গিলাস আৰু দাও। একটা নহয়, দুইটা বস্তু হয়। তো দাও নি ৰাখি হ'লে আমি কাৰ কোন পানী পিবই চত। কোনোদিন हमके पानी फिल्टर करके पिए হয়। तो बहुत ही दूरी आले हमें, करीबन एखान 1.5-2 घंटा हो जाते पहाड़ ভিতরে ভিতরে डूबते आही। तो हमें একটা पहाड़ पार होली, एखान दूसरा पहाड़ में आवती। तो हमारे से जो टीम टा लीड करो थे, तो बहुत ही एडवांस निकल जाए आगू में। कितना दूर जाता है, मैं कहे नहीं पारो। तो शायद आरो बेहतर जगह है। কিছুমান कहा था इतना ভিতরে कहाँ जाता, तो अनसाई जाता है। वो सब अनसाई जाए। हाँ, एकदम মানে উঠে গেলে আর উপায় নাই। ঠিক এখনো স্লাং ৱৰ্ড চব ইউজ কৰে লাগে মাজে মাজে, হয় নহয়? মিছা ক'লে কি হ'ব, হয় নহয়? মিছা ক'লে কি হ'ব? खतरनाक रास्ता। कार कौन से বানপানী দিল যায়, দেখবে না, হিয়া ডুইব যাই পারে, স্যান্ডেল ট্যান্ডেল ঢুক যাই পারে দেই, বহুত রিস্কি। यहाँ कोनो पिकनिक स्पॉट, हॉटस्पॉट नहीं है, किंतु हमें जस्ट यहाँ टूर करे आही पहाड़ दिए। तो हमें यहाँ हमारा दाव भी रेडी है। तो हमार दाव भी पाली, यहाँ सब जोगाड़ करके बैठा है। और हमारे यहाँ देखे पाता एखान हमारे यहाँ हमार। ভাইটা বেঞ্চো, ভাইটা মাংস কাটি। পাহাড় में কি কি বস্তু পাইলা সব এডজাস্ট করলে। হিয়া দেখবো আর কিরকম মাংস কাটি, কিরকম পিস পিস কারেল। হিয়া অলপ পানীও টিপকাছে। বহুত হি ক্লাইমেটটা অলপ খারাপ হয়ে যায় সিচুয়েশনটা। যদি পানি গিরাই হলে আমার হিয়া ওয়েস্ট হয়ে যায়, কালে কি हम কুক করে নি পারবো মাংসটাকে। হিয়া আগুন জ্বালাই করে বহুত কোশিশ হয়ে আহে হিয়া। আপোনালোকৰ এইফালে হাতী বি ওলাই নেকি? ওলাই ন? না ওলাই? হা, প্ৰাইভেট লগা হয়। অঁ, এই তাতে মানে চিন চাইছে, এনেকুৱা লেগ লগা ন, হাতী লগা পাঞ্চটো। হা হা অঁ, ধৰি টানি আছে ন। আচ্ছা। ডাঙৰ আছে যে আপোনাৰ 1 আৱাৰ লাগি যাব ন। তো আগতিকে ঝাৰণাও আহে বোলে, ৱাটাৰফল বহুত ডাঙৰ। আৰু আমি বহুত ধুৰীয়া আলি নে, তো এই ধুৰীয়া আৰু আমি কষ্ট কাৰেক নি পাতি। তো আমি হিয়া চেগৰি মাংস আনি, তো চেগৰি পটাটাকে কাটতে আমি দেখ পাতি। ই ভাই কি কি মাছ পাইছে? তো আমাৰ মাংসটা ফাইনেলি পাই গেলাক আৰু আমাৰ দেউনিছ দা মাংসটাকে বাটাতে আৰু আমি এখন খাবই। তো তোरे খাই सबके नहीं देखाबो, নহ'লে আমাৰ পেট দুখায়। তো খাই খোৱাকে আমি জলদি বিদায় ল'ব সোচা থি আৰু ঠিক আছে, আমি খাই ল'ব তবে। Going home now and we are very thankful to our friend. আমি very thankful আছে আমি লাগা friend খানকে আথুঙ্গকে এই বহুত আমাকে গাইড কৰি। আমি আমাৰ ফ্ৰেণ্ড আথুঙ্গকে छोड़ के এখান আওয়াতি উঠে উঠি বিদায় দিলি আর পিছে এখান আমি ঘর ঘুরকে আওয়াতি, নিজৰ নিজৰ ঘর যাব। এখান বেছি দেরি করলেও ধুলাই খাইছে, তাহলে हमें जल्दी जल्दी घूर के आवाती। तो ठीक है, बाय बाय।